옷 바꿀 때 됐는데 나 이거 못 봤어요. 그러다가 집에 가실 뻔했는데 조그만 이게 진짜 참말인지 거짓말인지 놀랐어. 제가 부르니까 저 집에 가시다가 막 뛰어오셨어. 자기 이름이 내가 크게 말을 하니까 들렸었나봐. 오늘 꿈인지 생신인지 모르겠다고 합니다. 너무 기분이 좋고 설레이고 오늘 잠 못 들 것 같다고 해서 예, 다시 한번 대상 수상하신 분들 큰 박수 부탁드리면서 마무리 추첨을 하겠습니다. 네, 고맙습니다. 네, 이쪽으로 가시면 되고요. 이제 남도 자, 그러면은 끝까지 남아주신 우리 자리에 계시는 분들한테만 내가 여기에 있는 거 한 15장 20장은 되는데 이거 선물로 마지막으로 나눠드리겠습니다. 가신 분들은 내가 서울에서 안 드리고 그나마저 자리에 계시는 분들한테 여기 있는 것만 다 소진을 해서 드리고 가겠습니다. 자, 앞으로 가겠습니다. 자, 혹시 무전에서 못 받으시더라도 이해해 주시고요. 제가 어르신들 먼저 드리겠습니다. 예. 예. 자, 여기까지 남아주셔서 오늘 하나도 못 받으셨죠? 아, 그랬어요. 춤 잘 췄대. 아유, 어르신들이. 예. 아, 예, 하나 드리겠습니다. 네. 앉아 계시면 됩니다. 앉아 계시면 제가 이렇게 가급적이면 어르신들 위주로다가 예, 찾아가겠습니다. 네, 고맙습니다. 아유, 우리 어르신 늦게까지 예, 관람해 주시고 경청해 주셔서 고맙습니다. 예. 아무것도 30kg 넘는데 아무것도 안 드시오. 그러면 이거라도 가져가셔서 부품 받아가지고 맛있게 드세요. 예. 예. 아, 이제 주차는 끝났고요. 이거 상품권을 제가 드리는 걸로 마지막. 이거 끊어봐라. 이거 확인해야 된다. 산 찍는다. 끊어봐라. 예. 예. 아, 5월 31일까지 사용하시면 됩니다. 예. 잠깐만요. 예, 제가 한번 볼게요. 예. 아유, 그 바라오시고 어디 오신 분은 말고. 자, 또 우리 또 저기. 아, 우리 꼬마가 늦게까지 있었네. 자, 우리 꼬마. 꼬마 하나 드릴게요. 네, 아이고 축하해요.